పీస్ జస్ట్ ఇప్పుడే ఎంటర్ అయినాము. అండ్ బయట చూడండి వెదర్ ఏ లెవెల్లో ఉందో. ఎండ పడుతుంది, చినుకులు పడుతున్నాయి. అండ్ మా టెంట్ బయటనే గుర్రాలు పిచ్చెక్కిపోయింది. వ్యూ అండ్ నేచర్ అయితే ఇక్కడ ఒకసారి బయటికి కూడా తీసుకెళ్ళి చూపిస్తాను మీకు. మొత్తానికైతే అదిరిపోయింది. ఇంతసేపు పెద్ద కెమెరా తీలా బయటికి, బట్ ఇప్పుడు చూపిస్తాను చూడండి మనము ఎట్లాంటి వ్యూ సరౌండింగ్స్ మధ్యలో ఉన్నాము. ఇంతసేపు వచ్చిన అలసట మొత్తం అంతా బాయ్. చుట్టూ గుర్రాలు ఉన్నాయి. ఒకటి బాధ ఏంటంటే అన్నిటికీ కాళ్ళకు కట్టేస్తున్నారు అనమాట, యాడికి పోకోకుండా. బట్ స్టిల్ ఎన్నుండాయి చూడండి. ఇక్కడ ఈ పై నుంచి ఈ కింద దాకా మొత్తం ఒక 10 గుర్రాలు ఉన్నాయి. ఈ సైడు అంతా మేత మేస్తా. అండ్ ఈ వ్యూ జస్ట్ మన కోసమే. దాని ముందర టెంట్ వేసుకొని రచ్చ చేస్తాను ఈరోజు. కొంచెం పైన నుంచి కొంచెం ప్రశాంతమైన వ్యూ కోసము ఒక చిన్న హైక్ చేసి ఈ ప్లేస్కి వచ్చినాను. సో ఇక్కడ మనము గుర్రాలు తప్ప ఎవ్వరం లేమన్నమాట. చూసినారా, సూపర్ ఉంది ఇక్కడ నుంచి వ్యూ. అయితే అదిరిపోయింది అట్లే. ఈ సైడ్ అంతా చాలా లోకల్ హౌసెస్ ఉన్నాయన్నమాట. చాలా అంటే అట్లీస్ట్ ఒక 10 అయితే చూసినాను. ఈ షెక్వాస్ అనే ప్లేస్లో లోకల్ పీపుల్ కూడా ఉన్నట్టున్నారు కొంచెము. అందుకనే మేము ఈ పైన వాళ్ళ ఇంట్ల దగ్గర అంతా లేకోకుండా కొంచెము కింద వేసుకున్నాము క్యాంపు, జస్ట్ రివర్ పక్కన. సో ఇంకా ఇక్కడ ఎక్కువసేపు ఉంటే చలికి గడ్డగట్టిపోతానేమో. నేను అసలే ఉటికాళ్ళతో వచ్చినాను పైకి. నాకు జనరల్లీ నేచర్లో ఉన్నప్పుడు కొన్నిసార్లు ఉటికాళ్ళతో నడచడము ఇష్టం అనమాట. ఉరుములు కూడా స్టార్ట్ అయినాయి. వర్షం ఏ టైంలో అయినా పడవచ్చు. ఎండ ఉంది కదా అని మోసపోవద్దండి. ఎండ ఉంటూనే వర్షం పడుతూ ఉండింది మేము దారిలో వచ్చినంతసేపు, చాలాసేపు కూడా. సో ఇంకా నేను కిందికి వెళ్ళేసేసి టీ కాఫీ తాగడము లేకుంటే ఏదో ఒకటి చేయడము. అసలు రేపు ఏం చేయబోతున్నాము ఏంది అనేది ఒకసారి మేము మ్యాప్స్ అవి ఇవి అన్నీ చూసుకున్న తర్వాత కొంచెం డిసైడ్ అవ్వాల్సిన టైం అనమాట. సో లైట్ ఫెయిల్ అవ్వకముందే ఒకసారి అన్నీ సర్దుకొని టెంట్లో అంతా. సో కొన్ని పనులు ఉన్నాయి. సో వన్స్ నేను వెళ్ళిన తర్వాత ఒకవేళ ఫ్రీ టైం ఉన్నట్లయితే మళ్ళీ కలుస్తాం మిమ్మల్ని. గుర్రాలు చూడండి అసలు మన ఊర్లలో కుక్కలు ఉన్నట్టు ఉన్నాయి. అన్నీ ఉన్నాయని. ఆ పైన మంచు కొండలు అన్నీ కనిపిస్తాను మీకు, ఎందుకు కనపడు. అండ్ ఈ సైడ్ వెనకలంతా చూసినట్లయితే ఫుల్ మోడంగా ఉంది చూడండి. అండ్ ఈ సైడ్ అంతా మళ్ళీ మంచు కొండలు ఆ పైన. అదిరిపోయింది వ్యూ అయితే. ఇటు నుంచి ఇంకొంచెం పైకి వచ్చి కూర్చున్నా కదా, ఇంకా బాగుంది వ్యూ. ప్లీజ్ మీకు ఎంత మాత్రం కనిపిస్తుందో తెలియదు, రెయిన్బో వచ్చింది ఈ వర్షానికి. ఇక్కడ కనిపిస్తుందా, అద్భుతంగా ఉంది. ఇంకా కొంచెం పెద్దది ఉండిందనమాట. నేను కెమెరా తీసి అంతా షూట్ చేసే టైంకి కొంచెం చిన్నది అయిపోయింది, క్లౌడ్స్ అంతా కవర్ చేసేసి.
మార్నింగ్ పీస్. గుర్రాలు మమ్మల్ని వదల నిన్నటి నుంచి. నిన్న నైట్ అంతా ఫుల్ హెడేక్ ఉండి ఎక్కువసేపు మేల్కునిలా. బట్ స్టిల్ మధ్య మధ్యలో లేచి స్టార్స్ చూస్తా, స్కై చూస్తా, ఇట్లంతా చేస్తూ ఉన్నాము. ఈరోజు మార్నింగ్ లేవగానే కొంచెం బాగా ఫ్రెష్ అయిపోయి అండ్ ఇంకా ట్రెక్కింగ్ అయితే స్టార్ట్ చేయబోతున్నాము. సో ఈరోజు అయితే ప్రస్తుతానికి లాస్ట్ ఒక 1/2 కిలోమీటర్ పై నుంచి మొత్తం ఇట్లా రాళ్ళ మీదనే మొత్తం ట్రెక్కింగ్. బోల్డర్స్ అన్నీ ఫుల్గా ఉన్నాయి. ఆల్టిట్యూడ్ ఒక రకంగా బాగానే గెయిన్ చేసినాము. అక్కడెక్కడో కింద స్టార్ట్ అయినాము, ఇక్కడికి వచ్చినాము. అండ్ మీరు చూసినట్లయితే ఇంకా ఈ పై వరకు మొత్తం వెళ్ళాలి. ఈరోజు ఈ జనాలతో పోతానని చెప్పినా కదా, సో కొంచెము వాళ్ళు స్లోగా పోయేసరికి మాకు ఆనందం అనమాట. పర్లేదులే, మేమే కాదు స్లోగా పోయేది, గెసపోయడం లేదు ఈరోజు. లిటరలీ అందరూ స్లోగానే పోతున్నారు అనేసి అదొక ఆనందం. ఇటు తొక్కిబాటు దుబ్బుతాడు. సైడ్ ఏ సైడ్ పోవాలో ఈ గుర్రాలతో పెద్ద తలకాయ నొప్పి. చిన్న చిన్న సందుల దగ్గర పోతే మాత్రం అవి తొక్కిబాటు దుబ్బుతాయి. నిన్న పడిన వర్షానికి ఫుల్ బుడుతుందన్నమాట. షూస్ అయితే గబ్బు అయిపోయినాయి. సో అట్లే నడుస్తాను. ఎక్కువైతే జారట్లా ఇప్పటికీ, ఎంత బుడుతున్నా కూడా. బట్ ముందు ఎట్లుంటుందో చూడాలి. అండ్ పైన అయితే ఫుల్ బ్లూ స్కైస్, మనకు వైట్ క్లౌడ్స్ ఉన్నాయి. నిన్న పొద్దున కూడా ఇట్టే ఉన్నింది. మధ్యాహ్నం నుంచే మొత్తము మారిపోయిందన్నమాట సిచ్యువేషను. కానీ నేను అల్టిమేట్ ఉన్నింది పీస్. అసలు లొకేషన్ అయితే ఈవినింగ్ వర్షం కన్సిస్టెంట్గా పడుతూనే ఉన్నింది, చిన్న చిన్న చినుకులైనా. డ్రోన్ అయితే ఫ్లై చేయలేకపోయినా, బట్ డ్రోన్ ఫ్లై చేసిందంటే నెక్స్ట్ లెవెల్ ఉండేది. నిన్న చేయలేకపోయినా కాబట్టి ఈరోజు మార్నింగ్ అయితే ఫ్లై చేసిన అక్కడ. బట్ స్టిల్ నిన్న ఈవినింగ్ ఇంకా బెటర్ ఉన్నింది. కొన్ని వీడియోస్ తీసినాను టెంట్ లోపల నుంచి, సో అవి ఆల్రెడీ మీరు చూసింటారని అనుకుంటున్నాను. బట్ ఈరోజు వర్షం పడుకోకుండా ఉంటే ఈరోజు మనం వెళ్తుండేది ప్లేస్ తర్సర్ లేక్ అనమాట. ఈరోజు మనం ఆల్టిట్యూడ్ గెయిన్ చేసేది మేబీ అరౌండ్ ఒక 1000 నుంచి 1500 వస్తుంది. అండ్ ఎక్కువసేపు కూడా ఉండదు అనేసి విన్నాను ఈరోజు, లాస్ట్ 2 డేస్తో కంపేర్ చేస్తే. చూద్దాం అసలు ఏమవుతుంది ఏందని. ఆడ మాత్రం వర్షం పడుకోకుండా ఉంటే బీభత్సం రచ్చ చేయొచ్చు. ఇంకా ఈ రాళ్ళ మీదంతా నడచడం చాలా ఇబ్బంది ఉందన్నమాట. ముందర పోయే వాళ్ళందరూ అటు జారుతా ఇటు జారుతా అట్లంతా ఉన్నారు. మనం కూడా కొంచెం జాగ్రత్తగా చూసుకుంటూ వస్తున్నాము. బట్ మీరు ఈ రివర్ సైడ్ అంతా చూసినట్లయితే ఎల్లో ఫ్లవర్స్ ఉన్నాయి కదా, సూపర్గా ఉన్నాయి. అసలు చాలా బాగుందన్నమాట వ్యూ అయితే. అండ్ అవతల సైడ్ చూడండి, కొండల మీద సగం నీడ సగం ఎండ. అండ్ ఆ పైన మేఘాలకు ఆనుకొని ఒక చిన్న కొండ, మీకు కనిపిస్తుందో లేదో నాకు తెలియట్లా. బట్ ఆ కొండ దగ్గరికి ఈరోజు మనం పోవాల్సి ఉండేది. అండ్ ఈరోజు మనం పోతున్న పాయింట్ నేమ్ వచ్చేసి తర్సర్ లేక్. ఒక లేక్ వెళ్తున్నాం ఈ కొండల మధ్యలో ఉన్న లేక్కి. అద్భుతంగా ఉండబోతుంది వ్యూ. సో స్కిప్ చేయకుండా చూడండి. అండ్ ఇక్కడైతే పాత్ చూడండి మేము వెళ్ళేది ఎట్టుందో. అండ్ ఇదే పాత్లో గుర్రాలు అవి ఇవి కూడా వస్తున్నాయి. దెబ్బకు జడుచుకొని అటు ఇటు పోతున్నాం. ఎందుకంటే వాటికే కొన్ని గుర్రాలకి యాంకిల్ ట్విస్ట్ అయిపోయిందనమాట. అంత టఫ్ ఉందన్నమాట ఈ రాళ్ళల్లో పోవడం. సో అవి రాగానే మేము టక్కని పైకి ఎక్కేయాలి, లేదంటే మమ్మల్ని తోసుకొని వెళ్ళిపోతాయి. కాల్ ప్రాబ్లం ఏమో. ఇప్పుడు కరెక్ట్గా నీడలో ఉన్నాం మనము.
కాసేపట్లో ఎండ వచ్చేస్తుంది. మీరు వెనకాల అంతా చూసినట్లయితే ఎండ ఉంది కదా, మేమున్న లొకేషన్ ఫుల్ నీడ ఉందన్నమాట. అండ్ ఇప్పుడు ఈ కొండ నుంచి ఆ కొండకి ఎక్కేసేసి అట్లా పైకి వెళ్ళాలి ఇప్పుడు మనము. అండ్ దాని తర్వాత ఫుల్ ఫ్రంట్ వెళ్ళిపోయి అక్కడ ఇంకో కొండ దగ్గరికి. సో ఈరోజైతే నిన్న మొన్నట్లాగా మరీ అంత ఎగ్జాస్ట్ అయినట్టు అనిపించలే. సో ముందు కూడా ఇట్లే ఉంటుందని ఎక్స్పెక్ట్ చేస్తున్నాము. ఈరోజు ముందే చెప్పారు కొంచెం ఈజీ అని. లాస్ట్ 2 డేస్తో అసలు లాస్ట్ 2 డేస్ కాదు, ఎంటైర్ ట్రెక్లో ఈజియెస్ట్ ఇదే అంట. ఇప్పటికైతే ఈజీగానే ఉంది, ముందు ఎట్లుందో చూద్దాం. తీస్తావు? తీసేయి. సో ఈ పీస్ ఇంతసేపు ఈ రాళ్ళన్నీ కవర్ చేసేసి ఇప్పుడు గడ్డిలోకి వచ్చినామన్నమాట. ఈ లాస్ట్ ఒక హాఫ్ అన్ అవర్ అయితే కొంచెం అసెంట్ ఉంది బాగానే. ఇనీషియల్లీ ఈరోజు స్టార్ట్ చేసినప్పుడు కొంచెం అసెంట్, దాని తర్వాత మళ్ళీ ఇప్పుడు అసెంట్. సో ఇది తప్ప మిగిలిన ట్రెక్ అంతా సోఫార్ బాగుంది. ఇప్పుడు మనము ఆ మూల కనిపిస్తూ ఉన్న కొండ ఉంది కదా, ఆ కొండకి వెళ్ళాలి. సో పీస్ ఇక్కడ ఒక 5 minutes అయితే కూర్చొని బాగా స్టీప్ ఎక్కేసినాం కదా, కాసేపు రెస్ట్ తీసుకుందామని కూర్చున్నాను. ఈ సైడ్ మొత్తం మనకు మంచు కొండలే అనమాట. పైన అంటే కంప్లీట్లీ కాకపోయినా స్టిల్ ఇంకా మంచు చాలా చోట్ల ఉందన్నమాట. మీకు ఎంత మాత్రం కనిపిస్తుందో తెలియదు. అండ్ ఈ సైడ్ కూడా మీరు చూసినట్లయితే ఆ పైనంతా కూడా మంచు ఉంది. సో ఇక్కడ ఒక 5 minutes అయితే బ్రేక్ తీసుకుందాము. బ్రేక్ తీసుకొని తర్వాత మళ్ళీ స్టార్ట్ అవుదాం. Oh, you stopped because you were tired. Inclination. To 3.52
ఓకే పీస్, ఇప్పుడే కొంచెం రెస్ట్ తీసుకొని ఎనర్జీ డ్రింక్ తాగేసి మళ్ళీ ట్రెక్ స్టార్ట్ చేసినాము. మీకు ఆ పైన మనుషులు కనిపిస్తున్నారు కదా, కనిపిస్తున్నారా లేదా? ఫుల్ స్టీప్ ఉంది. ఇంకా ఇదంతా మనం ఎక్కాల. ఇదంతా ఎక్కిన తర్వాత మళ్ళీ కిందికి డౌన్ ఉంటుంది డిసెంట్. సో నాకు తెలిసి ఇంకో గంటన్నర అయితే పట్టేటట్లుంది. వాసిపోతుంది ఇటు నుంచి. సో ఇట్లా చూసినట్లయితే ఈ వ్యూలో మీకు ఎంత స్టీప్ ఉందో తెలుస్తుంది. ఇప్పుడు మేము ఎక్కిండేది ఆ కొండలన్నీ కింద ఉన్న కొండల నుంచి ఇప్పుడు ఆల్మోస్ట్ ఒక 4 hours ట్రెక్ చేసి ఇప్పుడు ఈడి దాకా రీచ్ అయినాము. ఇంకొక ½ hour to 1 hourలో మేబీ మన ఫస్ట్ డెస్టినేషన్, ఫస్ట్ కాదులే ఈరోజు ఒకటే డెస్టినేషను, తర్సర్ లేక్ రీచ్ అయిపోతాం. ఇక్కడ నుంచి అయితే సరౌండింగ్ వ్యూస్ ఒకసారి చూడండి. ఈ కొండల మీదనే ఫుల్ మనకు మంచంతా ఉండేది. ఈ పీస్ ఇప్పుడే ఒక ప్లెయిన్ ల్యాండ్ లాగా ఒక ప్లేస్ ఉంటే అక్కడ వచ్చి ఆగిపోయినాం అనమాట. ఈ నుంచి వ్యూస్ చూపిస్తా, పిచ్చెక్కిపోతుంది చూడండి. ఇది మొత్తం మన వ్యాలీ వ్యూ, మొత్తం నీళ్ళన్నీ ఆడ నుంచి పారుతూ ఉండేదంతా మీరు చూడొచ్చు అన్నట్లు. ఆడ నుంచి వస్తాను అంతా ఈడి వరకు. అండ్ ఈ కొండలు చూడండి బీభత్సంగా ఉన్నాయి. ఈ నుంచి స్టార్ట్ అయ్యి ఈ కొండ నుంచి ఈ మొత్తం కొండలు నా ఫేస్ కాకుండా వాటిని చూపిస్తా చూడండి ఎంత బాగుందో. అండ్ ఇక్కడే అనమాట నేను బ్యాగ్ పెట్టేసి ఆగిపోయింది. ఆ సైడ్ చూడండి అన్ని మంచు కొండలు, ఫుల్ మంచు ఉంది ఆ కొండల మీద అంతా. సో ఇక్కడ కాసేపు కూర్చొని బిస్కెట్ తిందామనేసి ఆగినాను. తినేసిన తర్వాత మళ్ళీ ఇమీడియట్లీ స్టార్ట్ అయిపోతాము. ఆ కొండ ఆడంతా మనుషులు నడుస్తున్నారు కదా, కనిపిస్తుందో లేదో. సో ఆ కొండ ఎక్కి దిగిన తర్వాత అక్కడ మనకు లేక్ వ్యూ కనిపిస్తుంది. సో అదే అనమాట ఈరోజు మనం వెళ్ళాల్సిన ప్లేస్. ఇంకొక 1 hour మేబీ స్లోగా వెళ్తే, లేదంటే ఇంకొంచెం తొందర కూడా పట్టవచ్చు, చూద్దాం. లాస్ట్ కొంచెం పోర్షన్ మాత్రం బాగా స్టీప్ ఉన్నట్టుంది. అలవాటు అయిపోయింది స్టీప్ ఎక్కి ఎక్కి, బట్ స్టిల్ అలవాటైనా కూడా ఫుల్ ఆయాసం వస్తుంది. ఫుల్ గొర్రెలు ఉన్నాయి, అట్లీస్ట్ ఒక 500 అయినా ఉన్నాయి ఇక్కడ గొర్రెలు అయితే. ఆ కింద నుంచి మొత్తం పై వరకు ఇవన్నీ చూస్తుంటే మటన్ తినబుద్ధి అవుతుంది నాకు. భారీగా ఉన్నాయి ఇక్కడ కొండలన్నీ. ఆ సైడ్ చూడండి అసలు వ్యూ, బ్యాక్గ్రౌండ్. అండ్ ఈ సైడ్ ఆ చిన్న చిన్న కొండల్లాగా మీకు కనిపిస్తున్నాయి, కానీ ఈ కెమెరాలో డైరెక్ట్ చూస్తే మాత్రము ఓయమ్మ ఎంత ఉన్నాయి అవి. ఇక్కడ కొన్ని గొర్రెలు భలే కలర్ఫుల్గా ఉన్నాయన్నమాట, సూపర్ ఉన్నాయి అసలు చూసే క్యూట్గా. ఇక్కడ నుంచి మళ్ళీ మొత్తం ట్రెక్కింగ్ అంతా ఎడ్జ్లో ఉందన్నమాట. కొంచెం చూసుకొని జాగ్రత్త పోవాలా, ఎందుకంటే కాళ్ళు స్లిప్ అయిపోయి పడిపోయే ఛాన్స్ ఉందన్నమాట. ఈ సైడ్ అంతా చూస్తున్నారు కదా, ఫుల్ ఎడ్జ్లో, పైగా స్టీప్ ఉందన్నమాట పక్కకి. లేక్కి దగ్గరలోనే ఉన్నాము, అది చూసిన తర్వాత మళ్ళీ స్టార్ట్ చేస్తా. ఈ పీస్ గుడ్ న్యూస్, క్యాంపింగ్ పాయింట్కి వచ్చేసినాము. చూస్తున్నారు కదా ఆడ అన్ని టెంట్లన్నీ వేసినవి. సో దాని అర్థం ఏంటంటే మనం లేక్కి దగ్గరలోనే ఉన్నాం. అండ్ మోరోవర్ ఇది మొత్తం కిందికే ఉందన్నమాట. సో ఇంకా ఇబ్బంది ఏం లేదు, నాకు తెలిసి ఒక 5 minutesలో రీచ్ అయిపోతాం. పిచ్చి పట్టినట్లాగా ఎందుకు నవ్వుతానని అనుకుంటున్నారా? ఎందుకంటే నేను ఇప్పుడే వ్యూని చూసిన, మీకు చూపిస్తా చూడండి. చూసారా మెంటల్ ఎక్కేసింది వ్యూ అయితే. ఇప్పుడు జస్ట్ దాన్నే చూపిస్తా చూడండి. ఇట్లాంటి వ్యూస్ అన్నీ చూస్తే ఇప్పటిదాకా మనము ట్రెక్ చేసింది లేదా అలసిపోయింది, ఆయాసము అన్నీ మర్చిపోతాం. కాళ్ళ నొప్పులు, ఒళ్ళ నొప్పులు, భుజాల నొప్పులు అన్నీ. అద్భుతంగా ఉంది.
కలర్ ఇంకా బ్లూగా మారే ఛాన్స్ ఉందన్నమాట. కాసేపు వెయిట్ చేస్తాం. వెయిట్ చేసి ఒకవేళ కలర్స్ మారినట్లయితే ఈ లేక్ అది కూడా మీకు చూపిస్తాను.